안녕하세요, 테이크입니다. 오늘도 여러분들과 이렇게 영상으로 찾아뵙게 되었는데요. 오늘 제가 여러분들과 함께 영상으로 공유하고 싶은 이야기는 새로운 제품을 여러분들께 소개를 시켜드리고 싶어서 영상을 찍어보게 되었습니다. 오늘 제가 여러분들께 소개시켜드리고 보여드릴 제품은 바로 이 제품입니다. 이게 앞에가 조금 다 검은색으로 되어 있어서 잘 안 보이실 텐데 뒤로 이렇게 돌려보면 이제 좀 보이실 거예요. 여기 보시면 키크론 K4라고 영문으로 적혀 있고, 여기 사진 보시면 어떤 제품인지 아시겠죠? 기계식 키보드입니다. 일단 요거 제가 제품을 받아서 언박싱은 먼저 해봤어요. 해봐서 여러분들과는 간단하게 제품 언박싱하고 제가 잠깐 동안 사용해본 사용 소감이라고 해야 될까요? 리뷰를 조금 간단하게 해볼 예정인데요. 일단은 여러분들께 이 제품 잠깐 보여드리고 먼저 시작을 하겠습니다. 일단은 박스는 이렇게 좀 단단하게 잘 되어 있고요. 꽤 묵직하네요. 제가 이런 기계식 키보드를 직접 사용해 보는 거는 처음이라서, 자, 이렇게 열어보면 뭐 이런 설명서가 있고, 이건 또 뭐 간단 설명서 같아요. 그리고 여기 이렇게 충격 방지용 스티로폼이 있고, 여기 이제 본체가 있네요. 키보드가 있고, 키캡이 몇 개 더 있고요. 키캡 분리용 요 도구가 같이 들어 있습니다. 그리고 여기 이제 또 케이블이 이렇게 들어 있습니다. 일단 구성품은 이 정도네요. 일단 제가 이렇게 키보드를 꺼내서 여러분들께 보여드리면 나름 꽤 디자인은 이쁜 것 같아요. 무게도 꽤 묵직한 것 같고, 만듦새도 그렇게 나쁘지 않은 것 같고, 키감은 제가 이렇게 보여드리는 제품이 적축이거든요. 게이트론 축을 사용하고 있는 적축으로 구매를 했는데 누르는 느낌은 나쁘지 않은 것 같아요. 제가 뭐 기계식 키보드를 많이 사용해 본 건 아니라서 어떤 게 더 좋다, 어떤 게 더 덜 좋다, 뭐 이런 거에 대해서 사실 많은 체감을 해보거나 비교를 해보지는 못해서 그냥 단순하게 지금 이렇게 타이핑을 해보고 그동안 잠깐 동안 사용해 본 느낌을 말씀을 드리면 뭐 나쁘진 않았어요. 간단하게 이 제품의 특징을 좀 말씀을 드리자면 이건 풀배열 키보드예요. 옆에 숫자키까지 같이 있는 키보드인데 보통은 완전한 풀배열은 104키가 보통이죠. 근데 이거는 104키는 아니고 100키입니다. 완전 풀배열 키보드보다는 4개의 키가 좀 적다라는 얘기죠. 대신에 키보드의 사이즈가 완전 풀배열 104키 키보드보다 약 15% 정도 작다고 해요. 가로 길이가. 근데 대신에 이런 방향키라든지 이런 숫자키와 방향키 한 6개 정도의 키가 또 있잖아요. 그것들이 좀 배열이 좀 달라져서 숫자키가 완전히 이 엔터키 옆까지 바짝 붙어 있는 형태로 되어 있습니다. 이렇게 보여드리자면 이런 식으로 되어 있는데, 그리고 이게 유선과 무선을 모두 지원을 하는데요. 무선으로 사용하기 위해서는 블루투스 연결이 필요하고요. 유선으로는 이게 USB-C 케이블로 연결이 되도록 되어 있습니다. 그리고 무선으로 사용하기 위해서는 내장 배터리가 필요하겠죠. 내장 배터리는 4000mAh가 내장이 되어 있다고 하고요. 이게 여러 가지 모델들이 있는데 제가 구매한 거는 이제 화이트 백라이트만 들어있는 제품이고, 이 제품 같은 경우에는 배터리가 한 68시간 정도 지속이 된다고 합니다. 물론 사용 환경에 따라서 뭐 편차가 있을 수는 있겠지만 굉장히 오래가는 편인 것 같아요. 그리고 제가 이 제품을 구매했던 가장 큰 이유는 맥과 윈도우를 모두 지원한다는 점이 좀 매력적이었고, 좀 전에 말씀드렸던 그 무선, 유선 모두 지원한다는 점이 굉장히 매력적으로 다가왔기 때문에 이 제품을 한번 사용해보고 싶어서 구매를 하게 되었습니다. 그리고 이 제품은 3개의 디바이스까지 연결이 가능하고요. 펑션 키를 누르고 뭐 1, 2, 3 뭐 이렇게 해서 선택할 수 있도록 되어 있습니다. 그리고 보시면, 이렇게 보시면 알겠지만 이게 스텝 스컬프처 2가 적용이 되어 있어서 이렇게 기울기가 조금씩 달라요. 그래서 뭐 손의 피로를 좀 덜어준다라고. 그리고 요 뒷면에
높이 조절 받침대가 있어서 높이 조절도 가능한데, 조금 아쉬운 건 이게 한 단계밖에 조절이 안 돼요. 한 단계밖에 조절이 안 된다는 거는 조금 아쉬운 점이긴 한데, 일단 높이 조절이 된다는 점. 그리고 저는 아까 말씀드렸다시피 이게 화이트 백라이트 제품을 구매를 했기 때문에 백라이트는 흰색으로만 나오고, 다만 이제 여러 가지 패턴으로 원하시는 불빛을 이용을 하시면 될 것 같습니다. 그리고 이 키캡의 재질은 ABS라고 해요. 뭐 좀 더 고가의 제품에는 더 좋은 재질의 키캡이 들어간다고 알고 있는데, 일단은 그렇게 아주 좋은 재질의 키캡은 아니고, 그렇다고 해서 뭐 아주 금방 이렇게 각인이 지워지거나 할 것 같지는 않은데, 일단은 조금 사용해 보니까 손기름이 좀 묻어서 반질반질해지긴 하더라고요. 그리고 이게 동시입력, 뭐 게임 같은 걸 하시는 분들은 동시입력이나 이런 게 좀 중요하실 수 있는데, 무선으로 연결을 하게 되면 한 번에 6개의 키까지 동시 입력이 가능하고, 유선으로 연결을 하게 되면 N키 롤 오버까지, 그러니까 무한으로 동시 입력하는 걸 지원한다고 합니다. 그리고 이 제품이 지금은 국내에 정발이 되어서 판매가 되고 있는 걸로 알고 있는데요. 판매는 청축, 갈축, 적축, 그 다음에 황축, 게이트론 축으로는 이렇게 4가지가 있고, 그 다음에 옵티컬 축으로는 청축과 적축으로 이렇게 판매가 되고 있다고 합니다. 그 다음에 아까 말씀드린 대로 화이트 백라이트 버전, 그 다음에 RGB 백라이트 버전, 그리고 이 겉에 재질이, 저는 지금 플라스틱 재질인데 알루미늄으로 되어 있는 제품도 판매가 되고 있다고 합니다. 알루미늄 RGB 제품으로 이렇게 판매가 되고 있다고 하니까요, 그 점은 참고해 주시면 될 것 같습니다. 일단 간단하게 제가 이 제품의 간략한 특징은 지금 말씀을 드렸고요. 제가 이 제품을 사용하면서 느꼈던 점을 간단하게 좀 말씀을 드리자면, 키보드 자체는 뭐 나름 만족하면서 쓸 수 있을 것 같았어요. 이게 뭐 맥북도 지원을 하고 윈도우도 지원을 하고, 여기 옆면에 보면 이렇게 스위치가 2개 있고 여기 포트가 하나 있는데, 이 포트는 이제 유선이나 충전할 수 있는 USB-C 포트고, 이 스위치 중에 하나는 블루투스로 할 거냐 유선으로 할 거냐, 요걸 선택하는 스위치고, 나머지 하나의 스위치는 윈도우나 안드로이드용으로 사용을 할 거냐 아니면 맥이나 iOS용으로 사용을 할 거냐, 요걸 선택하는 스위치거든요. 그래서 요거는 내가 사용하고자 하는 상황에 따라서 알맞게 변경을 해서 사용을 하면 될 것 같고요. 그렇기 때문에 이게 키캡이 추가로 몇 개가 더 들어있어요. 기본적으로는 여기 보면 아시겠지만 커맨드 키가 있고 이렇게 옵션 키가 있죠. 이게 기본적으로는 맥의 키 배열로 이렇게 구성이 돼 있는데, 이 키캡에 보면은 이렇게 좀 열어보면 ESC 키, 윈도우 키, 알트 키, 이런 추가 키캡이 들어있어요. 그래서 이런 옵션이나 커맨드 키 대신에 뭐 윈도우 키라든지 알트 키로 변경해서 윈도우 사용하시는 분들에게 알맞은 배열로 변경하실 수 있도록 되어 있습니다. 이거는 본인의 사용 환경에 따라서, 주로 사용하는 환경에 따라서 변경해서 적용을 하시면 될 것 같고요. 저는 어차피 이렇게 편집하거나 할 때, 그리고 이거를 산 이유는 회사에서 쓰기 위한 용도가 아니고 맥을 쓰면서 집에서나 아니면 뭐 외부에서 사용할 용도로 준비를 한 거기 때문에 저는 이 배열 그대로 사용을 할 거고요. 또 한 가지 제가 사용하면서 느꼈던 거는, 여기 보시면 알겠지만 이게 이제 유선으로 연결할 때 쓰는 케이블이에요. 한쪽은 USB-A 타입이고 한쪽은 USB-C 타입 포트인데, C 타입 포트 부분이 이렇게 기역자로 꺾였죠. 저는 이게 좀 편리하더라고요. 이렇게 옆으로 꽂으면, 보통은 이렇게 앞에다 꽂거나 이렇게 하게 되잖아요. 맥북 이렇게 꽂으면 이렇게 나오는 게 아니고 바로 이렇게 가니까 그게 저는 좀 좋더라고요. 그리고 제가 이걸 사용을 하면서 느꼈던 점은 몇 가지가 있는데, 일단은 익숙하지 않음에 대한 약간 불편함? 그런 것들이 좀 있었어요. 왜냐면 제가 이렇게 딱 붙어있는 풀배열 키보드는 처음으로 사용해 보는 거고, 그 다음에 이렇게 적축 키보드도 사실 처음 사용해 보는 거라서 기존에 사용하던 키보드랑 느낌이 굉장히 다르더라고요. 일반적으로 뭐 이렇게 뭐 글자 치고 할 때는 괜찮은데, 이 방향키를 누를 때 굉장히 적응이 안 됐어요. 왜냐면
이게 바로 이렇게 따닥따닥 붙어 있잖아요. 그래서 이게 안 보고 칠 때 어디부터 방향키인지 이걸 가늠하기가 굉장히 힘들어서 방향키를 누르거나 숫자키를 누를 때는 한 번씩 이렇게 키보드를 쳐다보게 되더라고요. 따닥따닥 하다가도 방향키를 누를 땐 이렇게 한번 확인하고 누르게 되고, 그 다음에 또 한 가지 두 번째로 굉장히 불편했던 점은 바로 이 쉬프트 키입니다. 좌측 쉬프트 키는 상관이 없는데 이 우측 쉬프트 키 있죠. 이게 일반적인 키보드보다 짧아요. 왜냐하면 이 옆에 방향키, 위로 향해 있는 방향키가 여기 있기 때문에 그만큼 짧아집니다. 그래서 이 쉬프트 키 누를 때 굉장히 오타라든지 잘못 눌려지는 경우가 많았어요. 이거는 진짜 제가 적응을 아직 못해서 그런 거겠지만 이게 굉장히 불편하더라고요. 이런 숫자키나 방향키 누르는 것보다 이 오른쪽 쉬프트 키 누를 때 오타율이나 불편함이 굉장히 컸습니다. 이거는 적응하는데 꽤 시간이 오래 걸릴 것 같아요. 그리고 또 한 가지는 이게 키보드가 굉장히 이 눌리는 압력에 예민하더라고요. 이 축의 특징인지는 모르겠지만, 아니면 이 키보드의 특징인지는 모르겠지만, 이게 타이핑을 하다가 잠깐 뭐 딴 걸 한다든지 아니면 잠깐 멈추고 이제 화면을 안 보고 있을 때 이렇게 손을 올려놓는 경우가 있을 거 아니에요. 몰랐는데 이게 살짝 올려놓은 이 압력에 키가 계속 눌리고 있는 거예요. 그런 경우가 종종 있었거든요. 살짝 그냥 올려놨는데 나도 모르게 살짝, 진짜 정말 살짝 눌렸는데 그게 키가 막 입력이 되고 있더라고요. 그래서 이거는 손을 올려놓으면 안 되겠구나 싶은 생각이 들어서 그렇게 진짜 실제로 타이핑을 하지 않을 때는 이렇게 손을 올려놓는 거를 좀 자제를 하긴 했거든요. 그래서 그런 점이 제가 기존에 쓰던 키보드와는 달라서 생소해서 익숙하지 않아서 어려웠던, 불편했던 점들이고, 나머지 뭐 이런 타이핑하는 느낌이라든지 이런 거는 괜찮았어요. 괜찮았는데 사실 청축이나 이런 좀 딸깍딸깍 하는 느낌의 키보드들도 사용을 해보고 싶은데 너무 시끄러울 것 같아서 그런 건 아직 한 번도 사용을 해보질 않았거든요. 근데 이 적축은 너무 이렇게 눌리는 느낌이, 걸리는 느낌이 너무 없는 거 아닌가 싶은 생각이 들기도 하고, 일단은 구매를 했으니까 잘 적응하고 써보긴 해야겠죠. 그래서 한동안 좀 써볼 예정이고, 아까 전에 초반에 말씀을 드렸다시피 이게 제가 그렇게 많이 쓴 건 아닌데 손기름이 좀 묻는 게 보이더라고요. 손기름이, 제가 좀 뭔가 집중해서 오래 뭔가를 하면 이렇게 손에서 기름이 잘 나오는 스타일인지 모르겠지만 손기름이 좀 많이 묻어서 좀 이렇게 사용하고 나서는 쓱쓱쓱쓱 물티슈나 이런 걸로 닦아주곤 했는데 손기름이 좀 많이 묻는 것 같았어요. 그리고 아까 말씀드렸다시피 이게 104키가 아닌 100키짜리 키보드예요. 그래서 진짜 풀배열 키보드보다 4개의 키가 없어진 키보드잖아요. 그래서 그런 게 사실 가끔 불편할 때가 있더라고요. 그게 뭐냐면, 제가 아직 이 키보드에 대해서 다 몰라서 그런지 모르겠지만 이거를 윈도우에서 사용할 경우에 프린트 스크린 키가 없어요. 전 사실 업무를 하면서 프린트 스크린 키를 쓰는 경우가 종종 꽤 있는 편인데 프린트 스크린 키가 없어서 알트 프린트 스크린, 창 캡처하는 거라든지 이런 거를 윈도우에서 사용할 수가 없어서 뭐 캡처 이런 거 프로그램 실행시켜가지고 범위 지정해서 캡처하고 그렇게 하게 되더라고요. 그리고 제가 맥북을 사용하고 있지만 뭐 외부로 나가서 회사 업무를 보는 경우에는 이 맥북으로 회사에 있는 제 노트북에 원격으로 접속해서 사용하는 경우가 있거든요. 그런 경우에는 사실 이 키보드로 윈도우를 써야 되는 거예요. 그런 경우에도 살짝 불편한 게 있는데 바로 한영 전환입니다. 한영 전환. 맥에서 이 맥북에서 윈도우로 그렇게 원격으로 붙어서 한영 전환을 할 때 지금 제 맥북은 오른쪽에 있는 옵션 키를 누르면 한영 전환이 돼요. 윈도우에서 따로 무슨 키 매핑하는 프로그램을 사용하지 않았고 제 맥북에서는 오른쪽 옵션 키를 누르면 원격으로 접속해 있는 윈도우에서 한영 전환이 돼요. 그런데 여기는 자 보시면 알겠지만 오른쪽 옵션 키가 없습니다. 맥과 동일한 배열인데 오른쪽에 옵션 키가 없어요. 그래서 이 키보드로 아까 말씀드린 것처럼 맥에서 윈도우로 원격 접속해가지고 한영 전환을 할 수가 없어요.
제가 그래서 그것 때문에 막 찾아봤어요. 키크론 뭐 윈도우 환영 전환 막 이렇게 찾아보다 보니까 몇몇 분들이 그것 때문에 어려워 하시는 분들이 있더라고요. 그래서 그런 분들의 뭐 댓글이나 이런 걸 보니까 어쩔 수 없이 키 매핑하는 프로그램을 사용을 하시더라고요. 그래서 저도 이걸 사용하면서 그 키 매핑하는 프로그램을 하나 찾아서 설치하고 그걸 가지고 환영 전환을 할 수 있게끔 그렇게 세팅을 해놨거든요. 네, 그래서 그런 점들이 조금 불편하긴 한데 그런 것들은 이제 적응을 앞으로 해 나가야 될 것 같고요. 그거 말고는 특별히 불편하거나 뭐 불편한 점을 굉장히 많이 말씀드리긴 했는데 아직 제가 적응을 못해서 약간의 불편함이 있는 거라고 지금은 생각하고 있고요. 당분간 조금 더 써보고 이건 최종적으로 이건 진짜 안 되겠다, 아니면 이만하면 이제 적응돼서 쓸만하겠다, 뭐 이런 결론을 좀 내려봐야 될 것 같습니다. 오늘 제가 여러분들께 공유해드린 이 제품에 대해서 혹시 궁금한 점이라든지 아니면 확인해보고 싶은 점, 아니면 테스트해봤으면 하는 점들이 있으시다면 댓글로 남겨주시면 제가 그런 부분들은 확인해보고 답글로 다시 남겨드리도록 하겠습니다. 오늘 영상은 여기까지 마무리하고요. 저는 또 다음 영상에서 더 좋은 모습으로 여러분들을 만나 뵙도록 하겠습니다. 감사합니다.